আমার, হ্যাঁ? ছাড়ো, ছাড়ো। তোরে না নি, আমার নাক ফাটাই একবারে নাকে দিলে সরি কই দিলাম না, খালি উজা মাইয়া দিন করতে গেলাম বাচ্চে, হ্যাঁ? তুমি কিতা কিতা করছো, হ্যাঁ? কিতা কইলে, ওই, ওই, কিতা কইলে? কিতা কইলা, কিতা কইলা? আর কি একটা রোজা মাস আইলো, খালি শাক খাবা, শাক খাবা। ও যেটা শাক, ইটা তো দিন আগে খাইছে না। এরে, তুমি কিতা আচানকা রোজা ধরায় নি? গাঁওর মানষে কিতা রোজা ধরইন না নি? এরে হুনো চাইন, তুমরা দুইজনে আচানকা রোজা ধরছো নি? ও যে যতখান শেপ ফালাইছো, বুঝা যায় ফুরকি বানাইলিছো একবারে। রোজায় হালকা করি লইছে, বুঝছো নি? রোজায় একবারে হালকা করি লইছে। আর কি একটা রোজা মাস আইলো, খালি শাক খাবা, শাক খাবা। ও যেটা শাক, ইটা তো দিন আগে খাইছে না। ইটা খাবা খাইলে কান থাকি? কছাই। আগে শাক খাইতো না, টেঙ্গা খাইতো না, কদু না, কিতা না, এবলা আবুইতা দেখি রোজা আইলো আনতে গে সবতা। গরুর লাখান সাফে হারাই। এরে, তুমি কিতা আচানকা রোজা ধরায় নি? গাঁওর মানষে কিতা রোজা ধরইন না নি? ওই আমার হড়ি বেটির ফুড়ি হুন, রোজা আমি ধরি না, রোজা আমি রাখি। আর গাঁওর মানুষ দি আমারে তুলনা দিস না, বুঝছস নি? আর না তোরে দি কিমান রোজা শেষ করি দিলাইমু আইজ। আচ্ছা এরে, ও ভাই হুনো, ওই যে ঘুম থাকি উঠছো, তুমি কতখান মাতিছো কইতে পারবায় নি? আমার ই খবর আছে, বুঝছো নি? আমার ই খবর আছে, আমি সবটা বুঝবাইয়ার। তুমি যেমনে লাগলায়, ওই দেখো আরে গুবা মরকি। ইগু তো অত অত না লম্বা। রোজা মাসে গেলে তো শাক খাওয়া। ইগুর নাম অইলো উবা মরকি খাওয়া। ও ওতা। কিতা করতে মনে মনে করছাই। আর তুই না আমার মুখ উসলানি লইস না, বুঝছত নি? রোজা কিবা নাই, তোর ভিডিও তো গুদি শেষ করি দিমু, বুঝছত নি, বাড়ি আইয়া। কিতা করতে মনে মনে? আর ওই যে গুদি আছে নি, ওই দেখ। ইগুর নাম অইলো ডেঙ্গা। ইগুরে আমরা উবা মরকি কই। তোর বাপর বাড়ি গেলে আরো কিতা কইন আল্লায় জানইন। ও হুন, ইগু মস্ত লই গেছে। ই আর যে ফোন লাগাইয়া, যা চাই। ই ফোনও আর এক ঝামেলা। ঠিক আছে, তোমার ফোন চলতা বাকসলো। দিবে লাগে খাবার জুটে না, হাতে কিন্তু মোবাইল ফোন। দেখাই বেটা কত বিজি কাটাইছে বেকার জীবন। বিনা কাজে কত মানুষ করে মোবাইল ব্যবহার, আর হাতে রাখে মোবাইল যেন কত যে তার কাজ কারবার। বউ অগুন বানাও, তুমি আর তোমার শাক টুক তো তুই জিঙ্গা বানাও, খালি আসলে শাক খাইতায়। ওই, ওই, ফার মারি গিত্তি লাই মুখে জিঙ্গা বানাই দিয়ে শাক তৈতে, উনস না নি? হ্যালো, ওয়ালাইকুম সালাম, সালাম আলাইকুম। ওই, তোর বাপে ফোন করছইন, তোর বাপে। জি, কউক্কা। হে? ও 3 দিন 4 দিন অন্যা বিচার করি দিয়া আইলাম তাইরে। আবার বেড়া লাগি গেছে নি? আর তুমি তাইন রোজা মাস, রোজা মাস ইতা বুঝো না নি কও চাই? রোজা মাস অইলো বরকতর মাস, তুমি তাইন খানো বরকত লইতায়, বরকত লুটিতায়, তুমি তাইন মাইর ডাঙ্কা ও ফুড়ি অগুর বিচার। তোমার ই ফুড়িগুর বিচার শেষ অইতো নায়। এরে, তুমি আমার বাবার লগে এরকম কেনে মাততায়? হ্যাঁ, আপনে লাইনো থাকউক্কা। এই, তুই কিতা আমারে প্রেশার দেরে নি? এমনেও আমি হাই প্রেশার ওয়ালা মানুষ, বুঝছত নি? তুই কিতা আমারে অনো দোজখ দেখারে নি? তোর কারণে সারা মাইর দরবার। হ্যালো। ইয়ো কউক্কা, আপনার ইতা পারা যাইতো না, ইতা রোজা মাস যাউক, বুঝছইন নি? আপনাইনতর ইফতারি এখান দিবা নায়, বাগ নাই, আর খালি লম্বা লম্বা মাত। ইতা বিয়া শাদি আপনারে কইলাম তো, ইতা বিয়া শাদি রোজা মাস না, রোজা যাউক, ঈদ যাউক। অয়, অয়। ফুড়ি যেগু দিছো আমার গেছে, ইগুরও তো ইফতারি নাই, নাই। আরেগু ছাড়া বক্কা বক্কা দিলাইতায়। ইগু তো দিলাইলা গত মাস, গত বছর রোজাত। ইবার রোজাত ছাড়া আরেগু দিলাইতায়। সবতা বক্কা বক্কা মারিতায়। তোর বাপ খুব শিয়ান। তোরও দিছে রোজা মাস। তোর বইন হরু যেগু আমার হালি, ইগুরেও চাইতরা দিলাইতায় রোজাত। আচ্ছা, শুনউক্কা। এখন আমার রোজা হালকা অই যার, আমি এখন রাখি দিয়ার, বুঝছইন নি? জি অয়। রাখউক্কা। ওই, ওলো। তোর বাপর বাড়িত যদি কুনুকে ফোন করে, তুই মোবাইল আনি আমারে দিস না। আর না আইলে বুঝছত নি, তোরে দিয়া ইফতার ফতা এক লগে করি লইমু। আচ্ছা ভাই, হুন চাই। ইতা মাত ছাড়, তোর শাক সুক ভিজাইয়া তো। ইফতারর সময় আমারে ফদিনা পাতা দি বড়া দুইটা যদি বানাইয়া পাই না, যদি বড়া ইফতারর সময়, তে তুমার পিঠ খালি যাইতা নায়, বুঝছো নি? আমি থুড়া বাজার মুখা যাই, বাজার মুখা গিয়া কিতা করতাম? তে বাজারও লাগবো। ওই, ও তোর বাবার কেউ নে, ওই নে, ওগুনে, ওগুনে, দা তো ইয়া দাঁড়াইন, দা লইয়া যা, কি গুষ্টা গায়ে পড়িয়া মরবো অনো। এরে হুনো চাইন, তুমরা দুইজনে আচানকা রোজা ধরছো নি? অউ যে যতখান শেপ ফালাইছো, বুঝা যায় ফুরকি বানাইলিছো একবারে। আর শেপ কিতা নয়া ফালাইয়ার নি আমরা? আইজ 12-13 রোজা গিয়া আছে শেপ ফালাইতে, শেপ ফালাইতে। আচ্ছা ও ভাই, বাবুরে জিগা করো না, তান বাপর বাড়িত কুনদিন ইফতারি আইবো? কিতা রে? তোর বাটে বুঝা যার, ই বেটিগু বিয়া করলে তুই, তুই জিকার করিলাস তা? হ্যাঁ? একটা ইফতারর সময় আর না, মাতানি লইস না আমারে। বুঝা যার আচানক রোজা ধরছে, মানুষ খাই দিবা। আমি আচানকা রোজা ধরছি নি? খালি চিল্লাও কিতা লাগি দিন? আমি চিল্লাইয়ার নি, না তুই চিল্লারে? আমার তো কিতা করো বুঝছো নি, মাতিও না, না করতে। ওই, হারছে আমার তাবা গরম অইয়া, আইজ কিবা তো কুন ঘটনা ঘটাই দিতাম। মাতিও না, না করতে বুঝছো না নি? ভাবি, আইজ দুজন দি দিয়া, আইজ ইফতার করিলিমু কইছি বুঝছো না নি? আইজ আল্লায় কিতার লাগি যে আমারে ধৈর্য খান দিছলা, অউ তুলা বাদে খালি ইফতার করিলাইতাম। আইজ ইফতার করিলিমু দুজন। ওই এখন ইফতার করিলিমু। কইয়া দিয়ার ভাই, আর চিল্লাই না, না করতে। তুই চিল্লাইস না। তুমি চিল্লাই না, না করতে। খবরদার। ভাবি, তোমার, কিতা রে, ওই? তুমি তো আমার বেটিরে মারতে উঠছে না কিতা? মারিলিছি আইজ। আমি আইজ বড় ভাই ঠিক অইছে বুঝছো না, নাইলে আইজ দিদি দেওয়া না বুঝছো না নি? ওই, কক তুতা বন্ধ করতো, নাইলে রক্ত অয় নদী নালা অইবা, রক্ত অয়। রক্ত রোজা মাইয়া দিন খালি। বড় গলা চিল্লাইতে না, না করছো, কও, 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 কও। ওই, আমি বড় গলা মাতিয়ার নি, হ্যাঁ? আমি বড় গলা মাতিয়ার নি, হ্যাঁ? আমি কইছি, আইজ কও, আইজ ইফতার করি দিছি, আইজ দাঁড়ানি। ও, তুই দাঁড়াতে নি, আন। আন, আইজ কিতা হওয়ার মনে করতাম পারি না। আইজ দাঁড়াইছি না, বুঝছি না, আইজ বড় রাসমারি কইছি, আইজ পরিষ্কার করিম, আইজ আস্তা বাড়ি সহকারে পরিষ্কার করিম। ও ভাই, হুন, পরিষ্কার করাত লাগলে বুড়া বেটারে গিয়া পরিষ্কার করাত লাগ, যা। হ্যাঁ? ভাবি, আতো লও, আতো লও, দা আনাও লাগবো। ওই, ওই, আইলে ওগুরে তুই সমালিস, আমি যাইয়ার গিয়া। কিতার লাগি যে আমি কই, আল্লায় আমারে ধৈর্য শক্তি খান দিছলা, আমি যাইয়ার গিয়া, তুই আইলে ওগুরে সমালিস। দেখি ভাই, দেখি, হরা ভাই, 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 কানো গেছে? তাইন তো অবায় কুনবায় গেছইন গিয়া। কানো গেছইন? অবায় কুনবায় গেছইন। আইজ আল্লায় বাঁচাইছইন নি ভাই, কথা করতে বুঝছি না, মুখ তো আইজ জ্বালাইয়া বুঝছি না, মুখ তো আবার পানি বানাইবা যাইছইন বুঝছি না। আইজ তো দা পাইছি না বুঝছি না, সুরতাতে কাম লইলাম মানে। আল্লায় বাঁচাইছইন বুঝছি না। দাদা, গুয়া কাটইন দেখলাইন, গুয়া কাটা দেখলাইন। পান খাইছইন লিয়ে বাজার থাকি পান, পান। সুরতা তো হারাই দিলাম মানে বুঝছি না, আল্লায় বাঁচাইছইন, যাও দেই আর গিয়া। যাও, আইলে কই ইফতার সময় আইলে মুঙ্গামি করতা না, নাইলে টুমাই বেলাই দিমু। যাই, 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 ধরা। ওই, তুই না আসিলে কি? আনা দিব, রোজা ভাঙ্গিয়া খারা না আসরে বিজারে। তারপরে ইয়ে, একবারে রদ করি ফেলাই দিমু। তোর নাম কিতা? হ্যাঁ? তোর বাপর নাম কিতা? এক প্যাকেট, দুই প্যাকেট, তিন প্যাকেট, চাইরটা, পাঁচটা, ছয়টা। ইতা খালি তুই খাইছত নি? জাগা করলে কেন? হ্যাঁ? ইয়া রে, রোজা ভাঙ্গিয়া খাইলাও কিতা লাগি গিয়া রোজা মাস? রোজা রাখতে পারো না নি? জোয়ান মারা বেটা। রোজা রাখো না কিতার লাগি, হ্যাঁ? হ্যাঁ, যে রাই বাড়ি, এর মারিয়া লাগতাম। আর রোজা তুই, কো, তোর বাপর নাম কো। তোর বাপর নাম কো, তোর বাপর নাম কিতা? আর রোজা ভাঙ্গি খাইবে নি? এ? হক কথা করি, তোর নাম কিতা? আশিকুর রহমান। আশিকুর রহমান। বাপর নাম কিতা? মাহবুবুর রহমান। মাহবুবুর রহমান। তোর দাদার নাম কিতা? খলিলুর রহমান। খলিলুর রহমান। সারা আলার রহমান অই গেলা, কিন্তু ফুয়া রোজা রাখে না, ইকার খেয়াল করতে পারই না। আইজ যাইয়ার তোর বাপর গেছে, বুঝছত? আমি যাইয়ার। কিতা খান যাইতে? বাপর গেছে। গিয়া কিতা কইবে? কইবো, "তুমি আমারে মারছো।" বালা করছি, বালা করছি, যা, যা। দেখরাইনি, দেখরাইনি। জুয়ান মারা, ফান্ডা মারা বেটা, ওতায় রোজা রাখইন না। রোজা ভাঙ্গিয়া খাইন, দেখরাইনি। কত বড় সাবাল অগু। ওতার মা বাপে মানে চেক দেইন না, নানি। কত বড় সাবাল, জুয়ান মারা ফান্ডা, আইজ বিয়া দিলে কাইল ঘরর কুন বড়াই দিব, ওতা হুরুতায় রোজা রাখইন না। দেখরাইনি কি, বাপ রে বাপ। ইগু তো দেখিয়ার কত হুটা আছে, ইগু তো দেখিয়ার কম বেশ আধা খান রইছে, না নে, ইগু ইফতারর সময় কামাইবো। তো দেখে এরকম নি। আর লাইন রোজা ভাঙ্গিয়া খাইতা। বেদিনর বেদিন অকল। এরে, ও ভাই, হুনি যাওছাইন, কানা মাতিয়া ঘরো ঢুকি যিরায়। জি, হুনাউক্কা, কিতা অইছে? তুমার ফুয়া দুয়োগুন তুমার লাখান অত শয়তান কিতার লিগা? শয়তান খুঁজতে যাইতাছিলাম অইনা রাস্তা দিয়া, হঠাৎ করে দুইটা লোকে ধরলে যে যাতাইয়া, সব কিছু কাড়িয়া নিল তিন রাস্তার মোড়ে, একবার পাইলে দিতাম ধুলাই তুমার বাপরে। তুমি আমার ফুয়াইন্তরে শয়তান কইলায় কেনে? আমি শয়তান এমনে কইয়ার নি? প্রত্যেক দিন ইফতারর সময় তারার শুরু অই যায় দরবার আর মারামারি। তাতে তুমার কিতা অইছে? তুমারে কিতা খাইতে দিতরা না নি, ফিন্দিতে দিতরা না নি তারা? আমার ফুয়াইন্তরে তুমি কইবার তুমি কে? তারার মা মরার বাদে তারারে কি যতনে পালিছি আমি। তুমার ই বেটির লিগা যখন অত মায়া, তে আমারে কিতার লিগা বিয়া করছিলায়? হুন, হুন, লাম্বা মাতিস না। জ্বালায় জ্বলিয়া এমনেউ ছাই, মা বাবায় কইন খাও তাপর দোয়াই। ই বেটি তো মরায় তোরে আনলাম, বুঝছত নি? তুই লাম্বা মাত মাতিস না। আর ফুয়াইন্তরে দি আর আমারে দি তুলনা দিস না। ইতা তো হরু রইছইন, ইতা তো এমনে ওলা মাতিবা করবা। শয়তান কইলে কি? তুই নইলে বুড়ি শয়তান, বুঝছত নি? তোর কাম করতে কর, আর গাছো পানি দে, আর না ছানি দে, যেছাতা কর। এমনেউ পেটো নাই খানি। থু, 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 রোজা হালকা অইয়া আরছি। হাব্বুলি শয়তান, ইতার জ্বালায় আর ইনো থাকা যাইতো না। রোজা মাইয়া দিন, পেটো নাই ভাত, ঘুমও লাগে না, খাওয়া ঘুম। কয়টা বাজলো? ঘড়ি ইগু কানো? কানো এ ভাই, আয় চাই। আইলায় নি, তুরা লড়াইয়াও। বুঝা যার নয়া কইনা বেটি। ফাও লড়াইতে পারের না। হুন, আইজ ইফতার কয়টা? কিতা অইছে? মাতে না কেনে? তোর মুখো বড়া আরাইল নি? 5টা 50-এ। এই, শিখাইস না। গলার টিপা মারি ফালাইমু জানোস নি? ইখান বালা মুখে কওয়া যায় না নি? যা, অন্তনে যা, হয় হর। যা, যা। মোবাইলো মনে টাইম ঠিক নাই। অউ 4টার সময় যুদি আজান দিলাইতা তে কিবান। আর যুদি এক কাম করতা, ওলা কুনু নিয়ম অইতো, মাগরিব বাদেও যুদি ফতা খাইয়া রোজা অইতো, তে রাইতকুর রোজা, তে মাগরিব বাদেও ভাত খাইলাম অনে, আর হুতি রইলাম অনে। বাদর দিন বিয়ালে ঘুম তনে উঠি ইফতার করিলাম অনে। কি সুন্দর বুদ্ধি আছলো। অউ যে দিন, অত লাম্বা দিন, ঘুমও লাগের না রে। অউ 5টা খান বাজি যায় গিয়া, কিন্তু 50 খান অইন না। কিবান জানে কর মেসাবরে ফোন মারি কইতাম, মসজিদর মুল্লারে ফোন মারি কইতাম, 5টাত আজান দিলাইতা আইজ। এ হে, তুসকু। না, না, না। 5টার সময় যুদি করে, তে তো সারায় আরাম পাইলিবা। আমি তো একলা আরাম পাইতাম না। যুদি টাইম বদলে, তে তো সারায় একলগে ইফতার করবা না। না, তে তো ঠিক আছে, মুল্লা বেটা তার ঠিক টাইমও দেও। আমি যখন অত কষ্ট করি রোজা রাখছি, রোজা একটু হালকা অইগেছে। যাই হোক, হুতি রই, আজান দেউক মুল্লা বেটায়। টাইমও করমু ইফতার, টাইমও। ই ধৈর্য শক্তি আছে। আল্লার দুয়াই রে। আমি আইয়ার জাগা পাইছি না নি, ইফতার সময় তুই জাগা পারে না নি, আমি আইয়ার আটাউটি করতাম, আমার টাইম যার না। দুশমনর জাগা পাইছে না, না নি? দুষ আমি তোর মারলাম, তুই কাজুয়ে আমার মারলে। লাগিছে, কাজুয়ে লাগিছে। আমি কাজুয়ে মারিয়ার নি। প্রত্যেক দিন খালি কুনু রকম ইফতারর টাইম আইলো, আর তুই লাগি যাস আমার লগে। ও ইফতার কথা। হ্যাঁ? খাইতাম না ইফতার খানি। খাইতাম না ইফতার খানি। আইজ ইফতার সময় দেখ করিতাম জানো। হগো, হুরু আম্মা, দেখিলে তুমার ফুয়ার অবস্থা। ভাবি, ভাবি, জামাই সময় দিলে কইছি, না, আই দিলাইমু কইছি, জামাই ইয়ে কইলো। খালি অউ যে ধৈর্য শক্তিটা বড় শক্তি কইয়া খালি আমি ধৈর্য করি আছি। ইফতারর খানি বালাইছইন সারা, কুন ঘটনা ঘটাইমু ইফতারর আগে আমি কইতাম পারিয়ার না। আইজ মেসাব মনে কর মরি গেছিল মসজিদর, আইজ করিলিমু ইফতার কইয়া। গল্লা তৈলাম। আচ্ছা, ওই হুনছাই, হিদিন আমি জিলাপি আধা কেজি আনলাম, ইগুন কিগিয়ে খাইছে? আমি যেন হেদিন যেন আনলাম যে মিষ্টি আনলাম, আঙ্গুর আনলাম, খেজুর আনলাম, ইগুন কিগিয়ে খাইছে? তে আমার জিলাপি কিগিয়ে খাইছে, তোর ইগুন কিগিয়ে খাইছে, আমি কিতা কইতাম? আমার খাজুর আর আঙ্গুর কিগিয়ে খাইছে? তে তো তুমার বউয়ে খাইছে। ও, ওকে রোজা ধরে না? না, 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 তোর মাতর বাটে বুঝে আমার বউরে আমি খাবাইয়ার না। আবার, আর খাবাইতে নি, তে খাবাইলে তো আমার ইতা খাইলো না অনে। তুমার বউয়ে রোজা রাখে নি? তাই লুকাই লুকাই ঘরো খায়। দেখছি, আবার অনে গুন্ডামি মারতে চাইনি। যাওগি কইছি, ইফতারর সময় ইয়ার যায়। আইজ, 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 আইজ। কাইল কিতা করবে অখন কইলা? কাইল কুম্বাল দেখাইলে তো আইজ কিতা করবে? আইজ তুমার বউরে দিয়া, হ্যাঁ। আর তুমারে দিয়া, হ্যাঁ। By one get free, মতলব বুঝছো নি? তুমারে দিয়া আর দুইজনরে দিয়া বুঝছো নি? ইফতার করিলিমু। বুঝা গেছে নি মাত? ক্লিয়ার? ইফতারর সময় আইলে ইফতার করিস, যা। আইজ আল্লায় নি ভাইয়া কথা করছেন। যা গি, তুই যা গি, আমার সামনে থাকি হরি যা গি। তুই হরি যা। তুমি হরো। ও গো ছোট আম্মা, তোমার ফুয়ারে নেও গিয়া। ভাবি, জামাই দিয়া দাও গিয়া, নেও গিয়া, ঘটনা ঘটাই দিমু। নেও গিয়া, নেও গিয়া, নেও গিয়া, কানো যাইতাম? তোরে না নিয়াম, নাক কাটি একবারে নাকে দি রক্ত বারইবো কই দিলাম না, খালি রোজা মাইয়া দিন করতে গেলাম বাচ্চে, হ্যাঁ? তুমি কিতা কিতা বাচ্চো, হ্যাঁ? কিতা কইলে, ওই, ওই, কিতা কইলে? কিতা কইলে, কিতা কইলে? ইফতার তুই নু করলে না, আমারে করতে দিলে না। তা তুই আমার ইফতার করতে দিলে নি? পানি এক ফুটা খাইতে দিলে না। ও ভাবি। আইজ ইফতার করতাম না, করিলা তুই ইফতার।